날 심판하겠다고? 미친 새끼들. 니들은 깨끗해? 니들이 나한테 돌을 던지겠다고? 이건 내 말이 아니야. 이건 내 말이 아니야. 찢어버릴 거야. 찢어버릴 거야 모두. 욕망이 희망인지 욕망이 절망인지 시작 같기도 하고 끝 같기도 하고 어둠인지 빛인지 백인지 흑인지 마음을 움직여 말해봐. 입! 모르겠다. 뭐? 모르겠다. 모르고 모르니 몰라서 모르겠다. 나아가고 욕망하고 만족하고 오만하고 방자하여 미쳐 날뛰고 고통스럽게 절망하고 두려워 조심하고 멈춰서서 돌아보고 불안하게 앞뒤를 가늠하며 좌우를 둘러본다. 하지만 모르고 모르니 몰라서 모르겠다. 정말 모르겠다. 모르긴 뭘 몰라. 왜 몰라? 불켜! 이 망할 놈! 염나야 왜 옥항아? 말 좀 곱게 해라. 이 망할 놈 때문에 이거 생기잖아. 뭐? 몰라? 이 아이를 어떡할까? 모르고 모르니 몰라서 모르겠다. 정말 모르겠다. 진짜 이놈을 당장 깨워. 네가 여기 우습게 보는 모양인데 모르고 모르니 몰라서 모르긴 뭘 몰라. 왜 몰라? 네 말은 네가 제일 잘하지. 모르긴 뭘 몰라. 왜 네 말을 외면해? 왜 침묵하는 거야? 뭐가 두려워서 말을 안 하는 거야? 도대체 뭐야? 시작이야 끝이야 흙이야 백이야 삶이야 죽음이야 나야 너야. 말하고 말하니 말해서 말해. 가나다라 마바
이런 놈을 어떻게 하면 좋을까? 글쎄, 그냥 돌려보내버리자. 싫다잖아. 아 그러니까 왜 싫으냐고. 남들은 더 못 살아서 난리인데 똥인지 된장인지도 모르는 놈이 올라와서 난리야 난리가. 누가 우래? 누가 데려오래? 누가 데려오래? 손 똑바로 들어. 귀신이면 귀신답게 일 처리를 해야지. 이러니까 귀신 씨나라 까먹고 있다는 소리나 듣고 있지 한심한 것들. 일어나! 말로는 더 이상 드러나지가 않아. 조금 더 살아보면 어떨까? 왜 선택해야 하는 거죠? 변하고 흘러야 하니까. 무슨 말이죠? 말로는 더 이상 드러나지가 않아. 차라리 할머니처럼 치매로 살았으면 좋겠군요. 기억하지 못한다고 고통이 사라지는 건 아니야. 기억하지 못하는데도 고통이 남아있다고요? 치유받지 못한 고통은 얼룩으로 남아있으니까. 고통이 얼룩으로 남아있다고. 청도. 청도? 정도. 할머니는 빛과 어둠 어느 쪽이죠? 그건 알 수 없지. 알고 싶어요. 뭐? 알고 싶다고요. 네 세포 속에 유전된 기억을 볼 수 있기는 한데 안 돼. 왜 안 되죠? 말을 벗어나야 하니까. 말을 벗어난다고요? 그래 네 기억 넘어 얼룩으로 우리까지 같이 가야 된다고. 보여주세요. 안 돼. 난 얼룩이 싫어. 행복이든 고통이든 네가 그대로 느끼게 돼? 괜찮아요. 안 괜찮아. 우리도 그대로 느끼게 된단 말이야. 염나야 가자. 아 싫어 싫어. 얼룩덜룩 싫다니까. 보고 싶다잖아. 뭐 이런 놈이 다 있어. 말도 안 듣고 예의도 없고 바라는 것 많고. 망할 놈. 망할 놈. 얘들아 가자. 예! 근데 어디로? 말로 뭐 얼룩으로. 얼룩말? 말 타고 간다고? 아, 그래 우리 가지 말자. 염나야 가자. 홈. 디귿. 아, 니은. 야, 디귿. 어, 리은. 야, 미음. 어, 미음. 요. 시우. 시우. (1928년에) 청도에서 소장농의 셋째 딸로 태어났지. 가난했지만 어머니 아버지하고 우리 6남매 오순도순 행복하게 살았습니다. 13살 때 주인집 도련님이 일본서 유학하다 들어와갖고 아침마다 산책을 한다 아닙니까. 숨어서 지켜봤지. 하얀 와이셔츠를 입고 걸어오는데 얼마나 눈부시던데. 그런데 어느 봄날 아침에 대리님이 내 임대로 온다 아닙니까. 빨간 복사꽃을 주는 기라요. 심장이 어디까지 뛰댕기든지 살짝이 고개 들어보니까네 벌써 저만치 걸어가고 있는 기라요. 당산나무 그늘로 쓱 들어가는데 뭔가 아득하이 서러운 길. 그 다음날 도련님이 만주로 떠났다 카대에 독립운동한다고. 맨날 며칠을 눈물로 보내다가 하루는 복수이하고 산에 가서 나물 캐고 있는데 일본 군인하고 어떤 남자가 난데없이 나타나갖고는 우리 보고 가자케요. 돈 많이 버는 공장에 넣어준다고, 공부하게 해준다고, 집에 가야 된다고 울고 불고 해도 막무가내로 트럭에 태우대요. 그 힘을 우회당합니까? 그래가 트럭을 타고 한참을 가 있게로 기차역인이라 이래요.
기차도 처음 보고 우리 또래 여자들도 수북한 게 정신이 없었습니다. 그런데 한 옆에 그 복사꽃이 피 있다 아닙니까? 그래 얼른 그 꽃을 꺾어갖고 숨가지. 짐짝처럼 막 한 지 실리 갖고 갔습니다. 겁먹은 짐승마냥 벌벌 떨면서도 그 복사꽃을 꼭 쥐고 있었지. 덜컹덜컹 덜컹덜컹 끝도 없이 가는 길아이. 똥이 매려본데도 말도 못하고 울기만 했지. 덜컹덜컹 덜컹덜컹. 맨날 며칠을 가더이만 내리라 캐예. 만주라 안 갑니까? 새벽 안개가 뽀얗게 끼갖고 서로 근디도 만주모는 도련님을 만날 수 아니겠나 그런 생각이 들대요. 트럭으로 갈아타고 한나절을 달리갖고 도착하이. 온통 노란색 군인천지라요. 오돌오돌 떨면서 2층 집으로 들어가 있까네 다담이 2개로 된 쪽방이 수십 개가 있다. 그 방에 한 명씩 밀어 넣는 기라요. 복사꽃을 꼭 쥐고 한참을 마음 졸이면서 있으니까네 군화 소리가 척척 들려오는 기라요. 점점 소리가 가까이 오더니 칼찬 군인이 들어와예. 일본말로 뭐라 구사하면서 옷을 벗길라 안 갑니까? 비명을 지르면서 몸부림을 치니까네 주먹으로 얼굴을 사정없이 때리대예. 온몸에 힘이 쭉 빠지갖고는 꼼짝도 못하고 있으니까네 아랫도리를 벗기고는 뒤도 벗고 마구 쑤시는 기라예. 13살이면 너무 어리다 아닙니까? 그가 너무 자기간에 잘 안 되는 기라예. 그라이 손칼을 꺼내갖고 거를 잘라 뿌는 기라. 그만 기자리 삐지. 낙가무라. 그 이름은 안 잊어먹어예. 지 딸 같아서 더 좋다하면서 낭중에도 숱하게 괴롭혔다 아닙니까? 정신을 차리고 일어나이. 사방에서 비명소리 들리고 바닥에 피가 흥건한 기라니. 간신히 고개를 돌리보이 복사꽃이 보이더이. 시들어 빠진 게 피에 젖어가 새까만 기라. 그때부터 내가 생화는 못 봐예. 시커멓이 시들어지는 거를 보면은 무얗고 가심이 덜컥 내려왔는다 아닙니까? 아랫도리가 벌겋게 붓고 진물로 피가 나는데도 군인들이 계속 들어오는 기라니. 하루 30명도 들어오고 40명도 들어오고 지그들도 언제 죽을지 모르겠기에 숭악하기 그지없는 기라니. 담뱃불로 아랫도리도 지지고 가심도 지지고 혓바닥도 지지고 등짝에다 칼로 지 이름 새기 쌓고 내가 없는 기라니. 몸뚱아리 속에 갇히 갖고 도망도 못 가고 세상은 뱅글뱅글 어지럽게 돌아쌌고
그런 짐승 같은 생활을 하고 있는데 어느 날 복수이가 임신을 해보다 아닙니까? 임신만 했다 하면은 지두새도 모르게 없애부니까네 복수이가 도망을 쳤지에 바로 잡혀왔습니다. 발가벗기 갖고는 하룻밤을 나무에 거꾸로 매달아 놓더만은 다음날 우리 보는 앞에서 일본도로 배를 가르고 올라를 꺼낸다 아닙니까? 탯줄을 자르더만은 우리 목에 두르는 기라 이게. 그러고는 칼로 복수의 목을 치비는 기라. 복수의 머리를 솟해놓고 삼더만은 그 삶은 물을 우리한테 마시라 안 갑니까? 그만 정신줄을 나쁘지. 일본말만 들리면은 어여여여여여 개새끼 간다. 칼로 찔러 죽인다. 총으로 쏴 죽인다. 이래 개쌌다 카데이에. 제정신이니마 그래 못하지예. 아무리 억울하고 분해도 일본 군인한테는 화도 못 내예. 맞아 죽구르. 덕녀는 젖꼭지를 물어 뜯기가 죽고 춘심이는 아래를 걷어채이가 자궁이 빠지갖고 죽었거든요. 그렇게 개만도 못하게 살아내고 있는데 패전했다는 소문이 돌더만 하루는 정신대 여자들 150명을 쭉 세워놓고는 일본도로 목을 치기 시작하는 기라. 퍽퍽 소리가 나고 시뻘건 피가 강이 돼가 내 팔까지 흘러오는 기라. 정신이 나갔는지 그 다음은 기억이 없어요. 정신을 차리보이 온통 시체들 구덩이 속인 기라. 허우적대면서 목 잘린 시체를 해치고 도망쳤지. 무작정 걸었습니다. 발톱이 빠지고 발바닥이 다 벗겨지도 계속 걸었습니다. 거기서 조금이라도 멀리 벗어나고 싶었지. 얼마나 갔는고. 어느 약좋게는 중국 노인을 만나고는 혼절했다 아닙니까? 맨날 며칠을 심하게 앓고는 죽다가 살아났다 카데이. 그런데 그 영감이 임신이라 하는 기라예. 내가 임신했다고. 미친년 맨키로 온 산을 돌아다니면서 뛰내리고 떨어지고 간장을 몇 바가지를 퍼먹었는데도 안 떨어지는 기라예. 그래 죽을라고 양재물을 떠놓고 앉았는데 뱃속에서 발길질을 해야 된다 아닙니까? 더러운 씨라도 살겠다고 발길질을 해야 된다 아닙니까? 그 순간 물꽃 터지듯이 눈물이 쏟아지네. 배를 감싸안고 펑펑 울고 있는데 그 사람 생각이 나대요. 하대나까 죽다이죠. 내를 그래 생각해줬어요. 그 사람은 한 번도 안 했다 아닙니까? 저거 여동상 생각이 난다면서 눈물을 흘리래요. 그래 내도 같이 울면은
낳구나요. 사다꺼 낳구나요. 울지 마라. 울지 마라. 그러고는 고생 많이 했다 금수로 날로 애기매로 재우는 기라니. 사다꺼 뇌물이나 사이요. 뇌물이나 사이요. 그런데 어느 날 하대 낚아주 따이조가 전사했다 그대. 먼 발치에 숨어서 관나가는 것만 지켜봤지. 그 사람이 꼭 도련님 같은 기라니. 그래. 그 사람 알아 생각하고 낳자. 그 알을 낳았습니다. 아들인 기라니. 우리 유리 아닙니까? 유리가 100일 됐을 때 고향에 갈랐고 알을 들쳐왔고 또 무작정 걸었습니다. 몇 달을 걸리갖고 청도에 도착했는데 마을에 도저히 못 들어가겠는 기라니. 몸뚱아리는 걸레가 돼갖고 누구신지도 모르는 알을 안고 왜 고향에 가겠습니까? 그래가 동구 밖에서 서성거리고 있는데 온 마을에 복사꽃이 흐드러지게 피 있는 게 보이대. 어째 그래 이쁘던덩. 그제서야 봄인 줄 알았지. 그런데 멀리서 아지랑이처럼 소리가 들려오대. 상여가 오는 기라에 나무 뒤에 숨어서 보고 있으니 대감님도 보이고 마님도 보이고 어머니도 보이고 아버지도 보이고 고향 사람들이 다 보이네. 도련님 상영이라 이게.
얼마나 서럽던지 해질 때까지 소리도 못 내고 울면서 숨어 있었지. 그때가 18살입니다. 이 이바구를 누구한테고 털어놓고 하소연이라도 하고 싶은데 그러면은 속이라도 시원하겠는데 내 지은 죄가 너무 큰디라. 아무도 모릅니다. 말 못하지. 우리 유리가 이 사실을 알면은 얼마나 창피스럽겠습니까? 차라리 깡그리 잊어먹었으면 좋겠습니다. 연병이라도 걸려갖고 아무것도 기억 안 나면은 그나마 없었던 일이 되겠지. 그냥 죽지. 죽는다고 고통이 사라지진 않아. 그렇게 비루하고 구차하게 살아가야 하나? 기억하고 이야기해야 치유가 돼. 저 끔찍한 기억을 치유? 누굴 위해서? 치유받지 못한 고통은 사라지지 않아. 다른 이의 고통으로 흘러다니게 돼. 그래야지. 당한 만큼 갚아줘야지. 모조리 갚아줘야지. 하늘 우러러 한 점 부끄럼 없이 살아있는 모든 것들을 저주해야지. 죽여야만 살아있는 모든 것들, 이 망할 몸뚱아리를 가진 모든 것들. 고통을 던지면 언젠간 동심원처럼 나한테 돌아오게 돼. 그럼 어쩌라고? 도대체 어떡하라고? 이 괴물을. 시작도 없고 끝도 없어. 시작이 끝이 되고 끝이 시작이 되지. 이제 그만 말로 돌아가자. 그래, 이제 말로 돌아가자. 할미의 인생을 따라가 보자. 하야! 하야! 1928년 4월 10일생 서울 우이동 성금자. 13살에 일본군 성노예로 강제로 끌려와서 아이고 해방을 맞아 낭랑 18살. 철시고 헤이! 돈이로다 덕시로다 우주공산 3원 올량. 우리 뭉치면 살고 김구 선생은 줄이 죽고. 사람 죽어 범이 되고 범이 죽어 꽃이 되네. 줄이 죽죽 죽고 죽이는 민족 상단의 비릇비릇. 저승길이 뭐다더니 대문 밖이 저승이요. 죽느냐 사느냐. 죽이느냐 살리느냐 하나만 달려가라. 하이! 팔다리 따라가자 12,000보. 볼수록 볼이 볼볼 볼이 고개. 새벽 종이 울렸네 새벽집이 발발가. 달려라 뚝딱 돈 날아라 뚝딱 방통방통. 도깨비 방망이 도깨비 방망이. 파란 종이 줄까 줄이 쭉쭉 줄여줄까. 빨간 줄줄이 줄줄 넘쳐 흘러 줄이 쭉쭉 줄줄이 사탕.
있어라. 세월이 가면 가슴이 터질 듯한 맛있게 빚은 술을 받아 마시고 누워서 잠이 들었으니 어느 님이 찾아주며 깨워주리. 동남서풍이 스스로를 깨우노라. 동남서풍이 스스로를 깨우노라. 하리라! 내려간다. 태양을 거슬러 달빛은 흐르고 흐르는 달빛조차 꿈이 피어난다. 어둠 속에 위험한 속삭임, 방사된 도발들. 시간은 옅어지고 허공은 차오른다. 꽉 찬 달빛 속 느려진 날개짓, 팔랑팔랑 나비 한 마리. 비치는 현옥이다. 차가운 정염이다. 치받는 슬픔이다. 푸른 달빛 휘발되어 갈 수 없는, 잡을 수 없는 눈빛 쓰러진다.
시야. 시? 동주가 시를 쓰고 싶어 했잖아. 동주가? 동주가 시를 쓰고 싶어 했다고? 그래. 내가 아는 게 없구나. 마냥 이렇게 기다려야 하는 거야?